బ్యాగి ఇది బ్యాగ్ ఇది మామా ఎవరు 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 ఏమన్నా గ్రీన్ కలర్ షర్ట్ ఏమ్మా తిట్టినట్టు మా పాపని కంప్లైంట్స్ ఒక రోజు అట్లా బ్యాగ్ పెట్టుకొని కూర్చోవచ్చు కదా అంటుంది. ప్లేస్ సరిపోతుందా? సరిపోదు కదా, కింద పడిపోతావు కదా. సరే ఏం తల్లి ఆడతావా? నువ్వు పోదామా? ఏంది పోదాం పట్ట ఇంకా ప్లేస్ లేదు తెలగా, మొత్తం బిజీ ఉంది. వింటర్ హాలిడేస్ 3 days పోతావు నువ్వు? అవునా? యా ఊరమ్మా మీది? పేరూరు. పోమ్మా తల్లి అఖిల. పోంబా పోదా తల్లి. బాయ్ చెప్పేసి